한석주와 함께하는 새로와 가요교실 함께합니다. 자, 오늘은 사랑은 영원히의 주인공 자 이숙자 씨를 직접 모셔서 이 노래를 저와 함께 배우도록 하겠습니다. 사랑은 영원히 문정기 작사 작곡 노래 이숙자 이 노래 이숙자 씨 불러주세요. 당신의 사랑 나의 행복이요. 자, 먼저 스타트 네 마리를 살펴보도록 하겠습니다. 자, 스타트에는 자 당신의 자 당 앞에 한 박자 쉼표입니다. 역시 당신의 자 당은 한 박자와 8분 4분 음표와 8분 음표가 붙임줄로 이어져서 당은 총 한 박자 반이에요. 당신의 사랑은 사 한 박자 사아아를 이루고요. 랑은 각자 한 박자씩 또 나의 행복이요. 자 나의 행 역시 한 박자 쉼표 쉬고 나의 행복이요. 자 스타트 다시 한번 불러주세요. 둘, 시작. 헛. 당신의 사랑 나의 행복이요. 당신의 행복도 나의 사랑이요. 자, 역시 당신의 행복도 역시 당 앞에 한 박자 쉼표와 당 스타트에 자 당신의 사랑은과 같은 패턴이에요. 당 역시 4분 음표와 8분 음표가 붙임줄을 이루면서 당 한 박자 반이면서 행복도 행 역시 붙임줄 자 4분 음표의 붙임줄 한 박자 반입니다. 자 나의 사랑이요. 자 나의 앞에 한 박자 쉼표입니다. 자 당신의 행복도 불러주세요. 당신의 행복도 나의 사랑이요. 가을이며 단풍놀이로 네, 자 봄이 자 봄이 앞에 한 박자 쉼표고요. 봄이 오면 이 오면 자 이는 붙임줄을 적용해서 살짝 끊어주시면 좋습니다. 봄이 오면 꽃밭으로 가을이면 단풍놀이로 가을이면 단풍놀이로 역시 전체적으로 8분음표 이루어지고 있습니다. 봄이 오면 자 준비 하나 둘 시작 헛. 봄이 오면 꽃밭으로 가을이면 단풍놀이로 사시사철 사랑을 속삭이네. 네, 사시사철 사랑을 속삭이네. 자 재밌는 리듬이에요. 따다단 딴딴 따다다다단 딴 사시사철 자 역시 한 박자 쉼표입니다. 사시사철 사랑을 속삭이네. 자 불러주세요. 자 봄이 오면 둘 시작 엇. 봄이 오면 꽃밭으로 가을이며 단풍놀이로 사시사철 사랑을 속삭이네. 자 여기까지 전반부 다시 한번 불러주세요. 이숙자씨 둘 시작 어. 당신의 사랑은 나의 행복이요. 자 한 박자 쉼표 퉁. 당신의 행복도 나의 사랑이요. 나, 어. 봄이 오면 꽃밭으로 가을이며 단풍놀이로 빠밤빵 사시사철 사랑을 속삭이네. 자 후렴구 갑니다. 한평생 따 헛. 한평생 손을 잡고 여행을 하면서 행복한 행복한 세상을 살아갑시다. 사랑 사랑 우리 사랑 저녁 노을처럼 불타는 사랑. 네 볼게요. 사랑 사랑 자 사 한 박자 반이 오면서 사랑 사랑 랑 사랑 자 랑에는 붙임줄에서 살짝 끊어주는 느낌 좋습니다. 사랑 사랑
우리 사랑 우리 우리의 악센트 주시고 저녁 노을처럼 불타는 사랑 저녁 노을처럼 불타는 사랑 자 역 노을처럼 전부 다 8분음표 이루어지고 있습니다 사랑 사랑 불러주세요 하나 둘 시작 사랑 사랑 우리 사랑 저녁 노을처럼 불타는 사랑 우리 사랑 영원하리 네. 자, 한 박자 우리 사랑 앞에 한 박자 쉼표와 우리 사랑 영원하리 자, 영 두 박자 원하 각각 한 박자씩입니다 사랑 사랑 자, 한 번 더 불러주세요 하나 둘 시작 사랑 사랑 우리 사랑 저녁 노을처럼 불타는 사랑 우리 사랑 영원하리 자 이어집니다 달을 보고 별을 보며 노래 부르세 네 달을 보고 별을 보며 거의 패턴이 같아요 자 달을 보고 역시 4분 쉼표 한 박자 쉼표면서 별을 보며 쿵 노래 부르세 자 노래 부르세 앞에 역시 한 박자 쉼표 즉 마디마디마다 음절마다 다들 쉼표가 자리하고 있는 거 자 주의를 하셔야 되겠습니다 자 달을 보고 자 하나 둘 시작 헛. 달을 보고 별을 보며 노래 부르세 우리 사랑 영원하리 자 마지막 부분입니다 자 우리 사랑 자 우리 사랑이 다소 악보가 다르게 나왔어요 악보는 우리 리를 반박자로 나와 있는데 여기서는 한 박자로 처리해 주시고요 오히려 사를 한 박자가 아니고 반박자로 소리를 내 주시기 바랍니다 즉 우리 사랑이에요 우리 사랑 영원하리 자 유일하게 악보와 틀리는 부분이에요 우리 사랑 리 다시 한번 말씀드릴게요 우리 리는 반박자가 아니고 한 박자로 소리 내주시고요 사랑의 사는 한 박자가 아니고 반박자로 소리를 내주시기 바랍니다 즉 우리 사랑 자 마지막 부분이에요 달을 보고 별을 보며 자 불러주세요 자 하나 둘 시작 헛. 달을 보고 별을 보며 노래 부르세 우리 사랑 우리 사랑 영원하리 자 이렇게 해서 자 2절 바로 함께 하겠습니다 하나 둘 시작 헛. 당신의 사랑은 나의 행복이요 한 박자 당신의 행복도 나의 사랑이요 봄이 오며 꽃밭으로 가을이며 단풍놀이로 사시사철 사랑을 속삭네 자 이어집니다 한평생 한평생 손을 잡고 여행을 하면서 행복한 세상을 하이. 살아갑시다 사랑 우리 사랑 저녁 노을처럼 불타는 사랑 우리 사랑 영원하리 자 달을 보고 한 박자 쉬고 들어갑니다 쿵. 달을 보고 별을 보며 노래 부르세 우리 사랑 영원하리 자 달을 보고 달새우며 한 번 더 들어갑니다 달을 보고 별을 보며 노래 부르세 우리 행복 영원하리 자 마지막 한 번 더 우리 행복 영원하리 자 마지막 부분에 우리 행복 자 이 부분은 악보가 정확하게 나와 있네요 우리 행복 영원하리 하고 마지막에도 방금 했던 우리
행복으로 해서 리는 한 박자, 행 반 박자로 마무리를 해주시기 바랍니다. 자, 마지막 달을 보고 별을 보며 준비. 둘, 한 박자 쉬고. 달을 보고 별을 보며 노래 부르세. 우리 행복 영원하리. 자, 마지막 한 번 더. 우리 행복 영원하리. 자, 제가 알기로는 우리 이숙자 씨는 노래교실을 많이 오랫동안 다니신 걸로 알고 있어요. 자, 우리 그동안 노래교실을 다니면서 갈고 닦았던 실력을 또 이렇게 음반을 발표를 하면서 사랑은 영원이라는 노래를 발표를 하셨는데요. 자, 이 노래의 특징이라고 그럴까요? 가사 내용이 우리 이숙자 씨와 같은 접목이 많이 되는 부분이 많죠? 네. 아니, 그러지 않아도 지금 제가 스트레스 받기 싫고 네. 또 우울증도 올 것 같아갖고 노래를 안 하면 안 될 것 같더라고요. 네. 그래갖고 이 사랑 노래를 시작한 거예요. 자, 그러면 앞으로 우리 수자 씨의 계획이라 할까요? 자, 계획을 좀 한번 좀 말씀을 네. 부탁드리겠습니다. 저는 솔직히 제가 나이가 있기 때문에 그냥 재미로 이래 하고 이거 뭐 노래가 뜬다는 것보다도 그냥 서로서로 이렇게 내가 항상 즐겁게 지내는 게 우리 애들도 그걸 바라는 거예요. 그렇다고 해서 뭐 너무 어? 노래 잘하는 사람 많고 이러는데 이 노래를 갖고 뭐 내가 뜬다고 이런 적이는 없어요. 네. 지금 또 하시는 또 우리 가정의 한 엄마로서 가정의 아이들의 엄마로서 또 남편분의 아내로서 또 때로는 뭐 며느리의 시어머니로서 또 장모님으로서 거기 위치에 있으면서 이 사랑은 영원히 이 노래는 취미로 또 이렇게 또 즐거운 그런 노래를 통해서 또 치유도 되고 해서 앞으로 우리 이숙자 씨 이 사랑은 영원히 이 노래를 통해서 더욱 더 행복해지시기를 바라겠습니다. 네, 네. 자, 지금까지 사랑은 영원히 자 이숙자 씨와 함께했습니다. 지금까지 저와 함께 배웠던 사랑은 영원히 자 이 노래의 주인공 이숙자 씨를 모셔서 영상과 함께 여러분들 함께 하시겠습니다. 이숙자 씨 불러주세요. 사랑 우리 사랑
추석철 사람을 속삭이네. 한평생 손을 잡고 여행을 나면서 날 보고